హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरत्विषे नमः. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో ఉపదేశ అమృతం అటువంటి ఈ శ్రీల రూప గోస్వాముల వారి విరచితమైనటువంటి ఈ గ్రంథానికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి వివరణ ద్వారా ఈ శ్లోకాలను మనము అవగాహనం చేసుకుంటూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము ఈ ఉపదేశ అమృతంలోని మొదటి 4 శ్లోకాలను పూర్తి చేసుకున్నటువంటిది. మొదటి శ్లోకంలో మనము నియంత్రించుకోవలసినటువంటి 6 అంశాలను గూర్చి మనకి తెలియచేసినటువంటిది. వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరూపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. మాటల యొక్క వేగాన్ని, మనలోని కోరికలను, క్రోధ చలనాన్ని, నాలుక, ఉదరము, ఉపస్థలముల యొక్క వేగాన్ని సహించగలిగిన ధీరుడు ప్రపంచమంతటా శిష్యులను తయారు చేసుకోవడానికి సమర్థుడవుతాడు అనేటువంటిది మొదటి శ్లోకంలో మనకి రూప గోస్వాముల వారు అంటే ఏ 6 అంశాలను నియంత్రించుకోవాలనో వాటిని చెప్పినటువంటిది. అలాగే రెండవ శ్లోకం అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జనసంగచ్చ లౌల్యం చ షడ్భిర్భక్తిరనవరత.
భక్తి వినశ్యతి. సో అవసరానికి మించి తినడము లేదా అవసరం కంటే ఎక్కువ ధనాన్ని కూడబెట్టడము, పొందడానికి కష్టమైనటువంటి లౌకిక విషయాల కొరకు ప్రయాస పడడము, గ్రామ్య విషయాలను గురించి అనవసరంగా మాట్లాడడము, శాస్త్ర విధి విధానాలను ఆధ్యాత్మిక పురోగతి కొరకు గాక కేవలము నామమాత్రంగా పాటించడము లేదా శాస్త్ర విధి విధానాలను త్రోసిపుచ్చి స్వతంత్రంగా లేక తోచిన రీతిగా వ్యవహరించడము, కృష్ణ భక్తిలో ఏమాత్రము అభిరుచి లేనట్టి లౌకికులతో సాంగత్యము, లౌకిక లాభాల పట్ల అత్యాశను కలిగి ఉండడము అనే 6 అంశాలు మరి మనుషుని యొక్క భక్తిని నశింపచేస్తాయి అంటూ మొదట నియంత్రించవలసినటువంటి 6 అంశాలను, రెండవ శ్లోకంలో ఏ 6 అంశాలు భక్తికి ఆటంకాన్ని కలిగిస్తాయో వాటిని గురించి తెలియచేసిన తదుపరి 3వ శ్లోకమైనటువంటి ఉత్సాహాన్నిశ్చయాధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తేః షడ్భిర్భక్తి ప్రసిద్ధ్యతి. ఇక ఈ శ్లోకంలో 3వ శ్లోకంలో మరి విశుద్ధ భక్తికి సంపూర్ణ విజయాన్ని చేకూర్చేటువంటి అనుకూలమైనటువంటి 6 అంశాలను చెప్తారు. ఉత్సాహంగా ఉండడము, నిశ్చయంతో యత్నించడము, ఓర్పును సహించి ఉండడము, మరి శాస్త్ర నియమాలను అంటే శ్రవణం, కీర్తనం, విష్ణు స్మరణం వంటి నియమాలను అనుసరించి పనిచేయడము, అభక్తుల యొక్క సహచర్యాన్ని విడిచిపెట్టడము, ఆచార్యుల అడుగుజాడలలో నడవడము అనే 6 అంశాలు, 6 నియమాలు విశుద్ధ భక్తి యోగ నిర్వహణకు అనుకూలమైనవి అని చెప్పబడినటువంటిది చూసాం. మరి ఇక ఆ తదుపరి అంటే మొదట నియంత్రించదగినటువంటి 6, భక్తికి ఆటంకాన్ని కలిగేటువంటి 6 అంశాలు, భక్తి పురోభివృద్ధికి దోహదపడేటువంటి 6 అంశాలను తెలిపిన తదుపరి మరి ఈ భక్తుల యొక్క సాంగత్యంలో భక్తులతో ఎలా మెలగాలి అనేటువంటిది మనకి 4వ శ్లోకంలో చెప్పారు. ఏం చెప్పారు అక్కడంటే దదాతి ప్రతి గృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. ఒక 6 ప్రీతి లక్షణాలు భక్తులకు ఒకరితో ఒకరు పంచుకోవలసినటువంటి, ఒకరితో ఒకళ్ళు మరి కలిసి పంచుకోవలసినటువంటి మరి యొక్క 6 లక్షణాలను మనకి 4వ శ్లోకంలో చెప్పారు. ఏంటి అంటే ఇవ్వడము, దానాలు ఇవ్వడము, ప్రతిగా స్వీకరించడము, విశ్వాసంతో మనసు విప్పి మాట్లాడడము, అలాగే రహస్య విషయాలను గురించి విచారణ చేయడము, ప్రసాదాన్ని భుజించడము, ప్రసాదాన్ని వితరణం చేయడము, అంటే ప్రసాదాన్ని స్వీకరించడము, ప్రసాదాన్ని వసగడము అనేటువంటి 6 లక్షణాలు భక్తులు ఒకరితో ఒకరు పంచుకోవలసినటువంటి 6 అంటే భక్తులు మరి ఒకరితో ఒకరు పంచుకోవలసినటువంటి భక్తుల యొక్క సాంగత్వంలో భక్తి కార్యాలు ఏ విధంగా ఏ అంశాలు దోహదపడతాయో భక్తిలో అనేటువంటి 6 అంశాలను మనకి 4వ శ్లోకంలో చెప్పారు. ఇక ఈరోజు మనము రూప గోస్వాములు వారు చెప్పినటువంటి 5వ శ్లోకాన్ని చూసినట్లయితే, సో ఈ ఉపదేశ అమృతంలోని 5వ శ్లోకము. హరే కృష్ణ. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతి బిచ్చ భజంతమీశం.
శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాది శూన్య హృదమీప్సిత సంగ లభ్య. సో ఇక్కడ 5వ శ్లోకము, కృష్ణేతి యస్య ఘిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిచ్చ భజంతమీశం. శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాది శూన్య హృదమీప్సిత సంగ లభ్య. సో ఇక్కడ మనకి చెప్తున్నారు, ఇక్కడ కృష్ణ ఇతి, ఇతి అంటే ఆ విధంగా, కృష్ణ అంటే ఆ పవిత్రమైనటువంటి కృష్ణనామమును, యస్యా అంటే యవ్వని, గిరి అంటే ఆ వాక్కులలో అని చెప్తారు, తం అంటే అతన్ని, మనసా మనసులో, ఆద్రియేత అంటే తప్పక ఆదరించాలి, దీక్ష అంటే ఇక్కడ దీక్షాస్తి చేత అంటే మంత్ర దీక్షను తీసుకుని ఉన్నట్లయితే, ప్రణతిభిహి వందనం చెయ్యాలి, చ భజంతం భక్తిలో నెలకొన్నటువంటి వాడు, ఈశం అంటే ఆ దేవదేవుని ఎడ, ఆ భగవంతుని ఎడ, శుశ్రూషయా సేవ చే, భజన విఘ్నం భక్తిలో పురోగమించినటువంటి వాడు, అనన్యం అనన్యముగా, అన్య నింద ఆది, అన్య నింద ఆది, పరదూషణము వంటివి, శూన్య అంటే లేనటువంటి వాడు, హృదయము కలిగినటువంటి వాడు అంటే ఆ పరదూషణ వంటివి లేకుండా, హృదయంలో లేకుండా ఉన్నటువంటి వాడు, ఈప్సిత సంఘ కోరదగిన సాంగత్యము, లబ్ధ్య పొంది అని చెప్పబడుతుంది. సో ఇక ఈ శ్లోకం యొక్క భావాన్ని మనము చూసినట్లయితే, పవిత్ర కృష్ణనామాన్ని ఉచ్చరించేటువంటి భక్తుడిని మనసులో ఆదరించాలి అని చెప్తున్నారు. అలాగే మంత్రదీక్షితుడై శ్రీ విగ్రహారాధనలో నెలకొనిన భక్తుని వినయపూర్వకంగా, ఆ భక్తునికి వినయపూర్వకంగా వందనం చెయ్యాలి. అనన్య భక్తి కలవాడు, ఇతరులను నిందించే గుణము లేనట్టి హృదయము కలవాడు అయిన విశుద్ధ భక్తునితో సాంగత్యము చేస్తూ ఆయనను శ్రద్ధగా సేవించాలి అనేటువంటిది ఈ శ్లోకం యొక్క భావము మనకి చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ముఖ్యంగా మరి ఇక్కడ మనము తెలుసుకోవలసినటువంటి విషయము ఏంటంటే, భక్తులందరూ ఒకే స్థాయిలో ఉంటారా, అందరూ ఒకే విధంగా వ్యవహరిస్తూ ఉంటారా, వ్యవహరించాలా అనేటువంటిది ప్రశ్న మనకి. ఎందుకంటే ఇంతకు ముందు ఎలాగైతే 4 శ్లోకాలలో నియంత్రించుకోవలసినవి, ఆటంకాన్ని కలిగించేవి, పురోభివృద్ధికి దోహదపడేవి, భక్తులు ఒకరితో ఒకరు ఏ విధంగా మెలగాలి అనేటువంటి అంశాలను తెలిపిన తర్వాత, భక్తులలో ఉండేటువంటి రకాలు, భక్తులు మరి అందరూ ఒకే విధంగా ఒకే స్థాయిలో ఉంటారా అంటే ఉండరు అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది. సో రూప గోస్వాముల వారు ఈ భక్తులలో ఉండేటువంటి రకాలను గురించి చాలా సున్నితంగా ఈ శ్లోకంలో మనకి చెప్పబడినటువంటిది చూస్తాము. ఎందుకంటే భక్తులను ఎలా గౌరవించాలి, ఎలా చూడాలి అనేటువంటిది మనకి ఈ శ్లోకంలో వారు తెలియచేసినటువంటిది. ఎందుకంటే భక్తులందరూ ఒకే స్థాయిలో ఉంటారా అనేటువంటిది మనం ప్రశ్నించుకున్నట్లయితే సమాధానము దాదాపుగా ఉండదు అనేటువంటిదే వస్తుంది. అలాగే మరి సర్వజీవుల ఎడ సమత్వ భావంతో ఉండాలంటారు కదా, మరి అలా వ్యవహరించాలా అంటే దానికి కూడా సమాధానం మనకి
ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఎందుకంటే ఇక్కడ చెప్తున్నటువంటి కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిచ్చ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్య అన్య నిందాది శూన్య హృదమీప్సిత సంగలభ్య. సో ముఖ్యంగా మనకి శ్రీల రూప గోస్వాముల వారు చెప్తూ ఉన్నటువంటిది భక్తుల యొక్క 3 స్థాయిలను ఆయన వివరిస్తూ ఉన్నారు. ఎందుకంటే మొదట్లో చెప్తున్నారు కృష్ణనామాన్ని, పవిత్ర కృష్ణనామాన్ని ఉచ్చరించేటువంటి భక్తుడిని మనసులోనే ఆదరించాలి అని చెప్తూ ఉంటారు. ఎందుకంటే ఇంకా మార్పులు రాకపోవచ్చు వాళ్ళలో, కానీ కృష్ణుడి యద వాళ్ళకి ప్రేమ ఉంటుంది, కృష్ణనామాన్ని ఉచ్చరిస్తూ ఉంటుంటారు. మరి వాళ్ళు ఇంకా ఎక్కువగా అంటే ఇతరమైనటువంటి విషయాలతో, లౌకికమైనటువంటి విషయాల ఎడ ఆసక్తులై ఉంటారు. అంత మాత్రాన వారిని ఇంతకుముందు కూడా చెప్పబడినటువంటి. సో కాబట్టి భగవంతుని యొక్క నామాలను పలికేటువంటి వాళ్ళని ఎప్పుడూ కూడా తక్కువగా చూడకూడదు అనేటువంటిది ఇక్కడ మనకు తెలియజేస్తుంది. పవిత్ర కృష్ణనామాన్ని ఉచ్చరించేటువంటి భక్తుడిని మనసులోనే ఆదరించాలి అని చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే అతను ఇంకా మారకపోయినా కానీ ఆ నామస్పర్శ అతన్ని పవిత్రం చేస్తుంది కనుక అతన్ని మనము ఆదరించాలి అని చెప్తున్నారు. ఇక రెండవ రకమైనటువంటి భక్తులు కొంత భక్తి భావనలో ఉండి మరి మంత్ర దీక్ష తీసుకొని గురువుని ఆశ్రయించి, ఎందుకంటే ఇంతకుముందు చెప్తున్నట్లుగా ఆ నామము పలికేటువంటి వాళ్ళని తక్కువగా చూడకుండా ఆదరిస్తూ ఉండాలి. ఇక రెండవ వాళ్ళు దీక్ష తీసుకున్నటువంటి భక్తుడు నియమితమైనటువంటి సాధన చేస్తూ ఉండేటువంటి వాళ్ళు రెండవ రకమైనటువంటి వాళ్ళు. మరి అటువంటి వాళ్ళకి వినయపూర్వకంగా వందనం చెయ్యాలి అని చెప్తున్నారు. ఎందుకంటే వారు భక్తి మార్గంలో ఉన్నటువంటి వాడు కనుక ఆ భక్తి సాధనలో ఉన్నటువంటి భక్తులను ప్రోత్సహించాలి, విమర్శించకూడదు అనేటువంటిది మనం తెలుసుకోవలసినటువంటిది. అలాగే ముఖ్యంగా ఇక మూడవ రకమైనటువంటి భక్తులను గురించి చెప్తున్నారు. అనన్య భక్తి కలిగినటువంటి వాడు ఉత్తమ భక్తుడు అని చెప్తారు. అనన్య భక్తి కలిగినటువంటి వాడు ఇతరులను నిందించే గుణము లేనటువంటి హృదయం కలిగినటువంటి వారు. సో ఇక్కడ మనకి చెప్పబడినటువంటిది అన్య నిందాది శూన్య హృదమీప్సిత సంగలభ్య. సో అలా అనన్య భక్తి కలిగి ఇతరులను నిందించేటువంటి గుణము లేకుండా ఉండేటువంటి హృదయమును కలిగినటువంటి భక్తులు విశుద్ధ భక్తులు అని చెప్తారు. అటువంటి అనన్య భక్తి కలిగినటువంటి విశుద్ధ భక్తులు అంటే ఉత్తమ భక్తులు అని చెప్పొచ్చు ఒక రకంగా. అటువంటి ఉత్తమ భక్తులను వారి యొక్క సాంగత్వము చేస్తూ వారిని సేవించాలి. ఎందుకంటే అటువంటి ఉత్తమమైనటువంటి భక్తుల యొక్క సాంగత్వాన్ని మనం కోరుకోవాలి అని చెప్తారు. వారికి సేవ చెయ్యాలి. అందుకే ఇక్కడ చెప్తున్నారు శ్రద్ధగా సేవించాలి అని చెప్పబడుతుంది. ఎందుకంటే ఉత్తమమైనటువంటి భక్తుల యొక్క సాంగత్వంలో మన జీవితము మారిపోయేటువంటి మన ఆధ్యాత్మిక పురోభివృద్ధి మనం చెందే అవకాశం ఉంటుంది. సో కనుక మనము ఇక్కడ ఈ శ్లోకంలో శ్రీల రూప గోస్వాములు వారు చెప్తూ ఉన్నటువంటిది భక్తులను 3 రకాలుగా ఉంటారు. మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అంటూ 3 రకాలైనటువంటి భక్తులను గురించి ప్రస్తావన చేస్తూ ఉంటారు. సో కనుక భక్తులందరినీ కూడా మనం ఒకే విధంగా చూడకూడదు అని చెప్తారు. కాకపోతే ఇక్కడ అందరినీ గౌరవించాలి. అంతేకాని అందరికీ ఒకే స్థాయిలో మనం కట్టేయడం అనేటువంటిది సరైనటువంటిది కాదు అని చెప్తారు. ఎందుకంటే ఉత్తమమైనటువంటి భక్తులను, సీనియర్స్ ని, వాళ్ళని మనం చూసేటువంటి విధంగా గౌరవించాలి. ప్రతి ఒక్కరిని గౌరవించాలి. అందుకే కృష్ణ నామాన్ని పలికినా, భక్తి చేయకపోయినా నామాన్ని పలుకుతున్నటువంటి వాళ్ళని కూడా ఆదరించాలి అని చెప్పబడినటువంటిది.
సో అందరినీ కూడా గౌరవించాలి అనేది మనకి తెలియచేయబడుతున్నటువంటిది. సో అలాగే ఇప్పుడు ఏదైతే మనకి కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అని 3 రకాల్లో కనిష్ఠుడిని తక్కువ చేసి చూడకూడదు అని చెప్తారు. అలాగే మధ్యముడిని, ఎందుకంటే ఇక్కడ సాధారణంగా మనకి ఇంకా వస్తూ ఉంటుంటుంది ఏంటంటే ఎవరైనా భక్తిలో మనకంటే తక్కువగా ఉంటే, ఓ మేము గొప్ప, మేము భక్తిలో ఉన్నాం కదా అని చెప్పేసి చులకన భావంతో చూడకూడదు అని చెప్తూ ఉంటుంటారు. మనం ఎవరిని కూడా తక్కువ చేసి చూడకూడదు. అలాగే మనతో సమానంగా ఉన్నటువంటి వాళ్ళని చూస్తే మనకేంటి భౌతిక జగత్తులో అసూయ ఉంటుంది. అలా అసూయ కూడా పడకూడదు అని చెప్తూ ఉంటారు. ఎందుకంటే భక్తు మనకి సహజంగా మానవ సహజం ఇది మనకి. సో కనుక అసూయ అనిపిస్తుంది. మనతో సమానంగా ఉండి ఏమైనా పురోభివృద్ధి చెందుతుంటే మనకి ఎక్కడ అనేటువంటి కొంచెం ఇది అనిపిస్తూ ఉంటుంది. అలాంటిది కూడా ఉండకూడదు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే మనకంటే బాగా ఉన్న వాళ్ళని మనము మరి ఇక్కడ వివేకం వాళ్ళకి సేవ చేసుకోవాలి. వాళ్ళని మరి వాళ్ళ యొక్క సాంగత్వాన్ని కోరుకోవాలి. అంతేగాని ఉత్తముడిని ఆయనకేం తెలుసో మనకంటే ఎక్కువ తెలుసు అంటున్నాడు కదా అని చెప్పేసి వాళ్ళని పరీక్షించేటువంటి విధంగా ప్రశ్నలు అడగవద్దు. ఎందుకంటే భగవద్గీతలో ఒక ఆధ్యాత్మిక ఆచార్యుని దరిచేరి అతన్ని పరిప్రశ్నేన మంచిగా ప్రశ్నలు చేస్తూ చేయించాలి. అంతేగాని అంటే మనం తెలుసుకోవాలి, విచారించమన్నారు కదా ఇంతకు ముందు శ్లోకాల్లో, అలా విచారించుకోవడానికి ప్రశ్నించాలి తప్ప ఆయనకు వచ్చో లేదో అని తెలుసుకోవడానికి ప్రశ్నించకూడదు అని చెప్తుంటుంటారు. సో మనకి ముఖ్యంగా వివేకంతో గౌరవించడం మన భక్తి యొక్క సంస్కృతి అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ విధంగా మనకి ఈ 5వ శ్లోకం, ఎందుకంటే 4వ శ్లోకంలో వివిధ రకాలైనటువంటి ప్రీతి లక్షణాలను వివరించిన తర్వాత మరి మనిషి విచక్షణతో తగినటువంటి వ్యక్తులను ఎన్నుకోవాలి అనేటువంటిది వారి యొక్క స్థితిని అనుసరించి వారితో వ్యవహరించేటువంటి రీతి ఉంది అనేటువంటిది మనకి రూపగోస్వాముల వారు వివరిస్తూ ఉన్నటువంటిది. అలాగే ఎప్పుడు కూడా మనిషి మొదటి స్థితిలోనే అంటే కనిష్టమాధికారి స్థితిలోనే ఉండిపోకూడదు అని చెప్తూ ఉంటుంటారు. భక్తి యోగంలో నిమ్న స్థాయిలోనే నిలిచి అక్కడే ఉండిపోకూడదు అని చెప్తారు. మనకి ఆధ్యాత్మికంగా కాలక్రమంలో వృద్ధి చెందాలి అని చెప్తూ ఉంటుంటారు. ఎందుకంటే బాహ్యమైనటువంటి ప్రేమ మొదట్లో మనకి భగవద్గీతలో చెప్పబడుతుంది, ప్రారంభంలో ఎంతో అమృతం లాగా ఉంటుంది, తదుపరి విషం లాగా. ఈ ప్రారంభంలో గ్రాఫ్ ఒకేసారి పెరిగిపోతుంది, తర్వాత క్రమంగా డిక్రీజ్ అవుతుంది. బట్ కృష్ణ భక్తిలో ఉండేటువంటి ప్రేమ ఎప్పుడూ కూడా క్రమంగానే పెరుగుతూ ఉంటుంది తప్ప ఎప్పుడూ తగ్గదు, భగవంతుడితో ఆధ్యాత్మికమైనటువంటిది. సో అలా పెంచుకోవాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి శ్రీమద్ భాగవతము 11వ స్కందము 2వ అధ్యాయం 47వ శ్లోకంలో ఒక శ్లోకం చెప్తారు, అర్చాయామేవ పూరయే పూజాం య శ్రద్ధయే హతే న తద్భక్తేషు చాన్యేషు సభక్త ప్రాకృత స్మృతః అంటూ చెప్పబడినటువంటి శ్లోకం మనకి భాగవతంలో ఉన్నటువంటి ఒక శ్లోకం. అలాగే ఏంటంటే ఇక్కడ ఆ శ్లోకంలో చెప్పబడింది, మందిరంలో శ్రీ విగ్రహారాధనమునందు అత్యంత శ్రద్ధగా నెలకొనినను భక్తుల పట్ల లేదా జనసామాన్యం పట్ల ఏమాత్రం అంటే ఏ విధంగా వ్యవహరించాలో తెలియని వాడు ప్రాకృత భక్తుడు లేదా కనిష్ట అధికారిగా పిలువబడతారు అని చెప్తారు. మరి మనిషి ఎప్పుడు కూడా కనిష్టాధికారి స్థితి నుండి ఆ స్థితిలోనే ఉండిపోకూడదు, అతడు ఉత్తమాధికారి స్థితికి చేరుకోవాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. అందుకే మనకి దీంట్లోనే మరొక ఈ శ్లోకంలో చెప్పబడుతూ ఉంటుంది, అంటే భాగవతంలోనే మరొక శ్లోకం చెప్పబడుతుంది,
ఈశ్వరే తదదీనేషు బాలిషేషు ద్విషత్సు చ ప్రేమ మైత్రీ కృపేక్ష యకరోతి సమధ్యమః అంటూ చెప్పబడినటువంటి మరొక శ్లోకము మనకి ఉన్నటువంటిది. హరే కృష్ణ. ఒక్క నిమిషం. మాతాజీ స్క్రీన్ కనిపిస్తుందా? ప్రభుజీ కనిపిస్తుంది ప్రభుజీ. ఓకే. సో ఇక్కడ చెప్తున్నారు ఈ శ్రీమద్ భాగవతము 11వ స్కందము 2వ అధ్యాయము 46వ శ్లోకంలో ఈశ్వరే తదదీనేషు బాలిషేషు ద్విషత్సు చ ప్రేమ మైత్రీ కృపోపేక్ష యకరోతి సమధ్యమః. సో భగవంతుని మహోన్నత ప్రేమ లక్ష్యంగా ఆరాధించేవాడు, భగవత్ భక్తులతో స్నేహం చేసేవాడు, అజ్ఞానుల పట్ల దయ కలిగిన వాడు, అసూయ స్వభావము కలవారికి దూరంగా ఉండేవాడు అయిన భక్తుడు మధ్యమాధికారి అని చెప్పబడుతూ ఉంటుంటుంది. సో అంటే అలా కనిష్ట స్థితిలోనే ఉండకుండా భక్తులతో ఎలా వ్యవహరించాలి అనేటువంటి అంశాన్ని మనకి తెలియచేసినటువంటిది. ఎందుకంటే మనకి ఇక్కడ శ్రీల రూపగోస్వాముల వారు తెలియచేసినటువంటి అంటే వివిధ రకాలైనటువంటి భక్తులతో ఎలా వ్యవహరించాలో తెలియచేస్తున్నటువంటి దేంట్లో మనకి నానా రకాలైనటువంటి వైష్ణవులు ఉండడం వలన దాన్ని చెప్తుంటారు. ప్రాకృత సహజీయులు అనేటువంటి వాళ్ళు ఉంటారు అని చెప్తారు. హరే కృష్ణ మహామంత్రాన్ని జపించినప్పటికీ కూడా కాంత కనకాల పట్ల మత్తు భావనల్లో ఉండి ఆ హరే కృష్ణ మహామంత్రాన్ని చాంట్ చేస్తూ ఉన్నప్పటికీ కూడా వాళ్ళు ఇక్కడ ఈ అటాచ్డ్ టు ఉమెన్ అండ్ మనీ అండ్ ఇంటాక్సికేషన్, ముఖ్యంగా అంటే కాంతం, కనకము, అలాగే మత్తు పదార్థాల పట్ల అనురక్తులై ఉంటారు. బట్ కృష్ణుని నామస్మరణ చేస్తూ ఉంటుంటారు. సో అలా అటువంటి వారు భగవంతుని యొక్క నామాన్ని జపించినప్పటికీ కూడా వారు చక్కగా పవిత్రులు కానటువంటి వారే అని చెప్తారు. అటువంటి వాళ్ళని మనసులోనే ఆదరించాలి అని మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక్కడ ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, కృష్ణ చైతన్య ఉద్యమము జాతి కుల వివక్ష లేకుండా అందరికీ కూడా దీక్ష అంటే బ్రాహ్మణులుగా ఎదిగేటువంటి అవకాశాన్ని అందరికి మంత్రదీక్షను ఇస్తూ అందరినిగా శిష్యులుగా స్వీకరిస్తూ ఉన్నటువంటి సంస్థ. సో అందుకే మనము ఆ నియమాలను పాటిస్తూ నామజపం చేస్తూ 16 మాలలు జపం చేస్తూ భక్తిలో పురోభివృద్ధి చెందాలి అని చెప్తారు. సో ఇక్కడ శ్రీకృష్ణుని పట్ల మరి అనురక్తుడయ్యే విధంగా కృష్ణ చైతన్యంలో అంటే ఆ చైతన్య చరితామృతములో వివరించబడినటువంటి ఒక శ్లోకాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు కోట్ చేసినటువంటి శ్లోకాన్ని చూడవచ్చు. దీక్షా కాలే భక్త కరే ఆత్మ సమర్పణ సేయి కాలే కృష్ణ తారే కరే ఆత్మ సమ. ఎవరైతే దీక్షా సమయంలో అట్ ద టైమ్ ఆఫ్ ఇనిషియేషన్ దీక్షా సమయంలో భక్తుడు కృష్ణ సేవకు పూర్తిగా ఆత్మ సమర్పణ చేసుకోగానే ఆ దేవదేవుడు అతనిని తనతో సమానంగా భావిస్తాడు అని చెప్తారు. చూడండి, భక్తి భావనలో భగవంతుడు, అందుకే మనం చూస్తూ ఉంటాం మనకి అయ్యప్ప దీక్ష తీసుకున్న అయ్యప్పలుగానే పిలుస్తూ ఉంటుంటాము. ఇలా చాలా రకాలుగా ఉన్నాయి. అలాగే భక్తిలో దీక్ష తీసుకున్నప్పుడు మనకి చైతన్యంలో హరే కృష్ణ హరినామ దీక్ష తీసుకున్న ఎట్ ద టైమ్ ఆఫ్ ఇనిషియేషన్ ఎవరైతే పూర్తిగా కృష్ణ సేవకు ఆత్మ సమర్పణ చేసుకుంటారో అటువంటి వాళ్ళని ఆ భగవంతుడు తనతో సమానమైనటువంటి వాళ్ళగా చూస్తారు. తను కాదు, ఎప్పుడూ మనిషే, జీవాత్మే, పరమాత్ముడు కాదు. ఆ విషయాన్ని గుర్తుపెట్టుకోవాలి మనం. కానీ మాయావాదులు చెప్తుంటారు పరమాత్మలో లీనమైపోయి మనం కూడా పరమాత్మకు అయిపోతామని చెప్తారు. పరమాత్మతో ఎప్పుడూ కాం మనం సమానమైన లక్షణాలు కొన్ని ఉంటాయి, ఎలా చెప్తూ ఉంటుంటారు. సో అలాగే మనకి
జీవగోస్వాముల వారు, శ్రీల జీవగోస్వామి మనకి ఆ మంత్రదీక్షను గురించి భక్తి సందర్భ అనేటువంటి ఆ గ్రంథంలో ఆయన ఇచ్చినటువంటి మరొక శ్లోకాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. దివ్యం జ్ఞానం యతో దద్యాత్ కుర్యాత్ పాపస్య సంక్షయం తస్మా దీక్షేతి సా ప్రోక్త దేశికైస్తత్వ కోవిదహి. సో దీక్ష చే మనుషుడు క్రమంగా భౌతిక భోగాల పట్ల అనాసక్తుడై క్రమంగా ఆధ్యాత్మిక జీవనంలో అభిరుచిని పొందుతారు అని చెప్తారు. అందుకే మనం డైలీ ఆ నామజపం చేయడము, ప్రసాదాన్ని స్వీకరించడము, ఆ విధంగా చేయడం వల్ల మనలో ఉన్నటువంటి, ఎందుకంటే గురువు ద్వారా మంత్రదీక్షను పొందడానికి ముందు ఆ భగవంతుని యొక్క ఆధ్యాత్మిక జీవితంలో ఇష్టాన్ని పొందాలి ముందు అని చెప్తుంటారు. అలా పొందినటువంటి వాళ్ళు భగవంతుని అంటే గురువు ద్వారా దీక్షను తీసుకొని ఆధ్యాత్మికమైనటువంటి ఆ పురోగమనాన్ని కొరకు మనము ప్రయత్నం చేయాలి అని చెప్తుంటారు. సో మనకి తపసా బ్రహ్మచర్యేన శమేన చ దమేన చ అని చెప్తూపడుతుంది. అంటే దీక్షితుడు కావాలని నిశ్చయించుకున్నప్పుడు తపస్సు, బ్రహ్మచర్యము, మనో ఇంద్రియ నిగ్రహాన్ని పాటించడానికి మనిషి సిద్ధపడాలి అని చెప్తారు. ఆ విధంగా సిద్ధపడి దివ్య జ్ఞానాన్ని పొందాలి అని కోరుకునేటువంటి వాడే మనకి దివ్య జ్ఞానం, ఇక్కడ ఎన్లైట్మెంట్, స్పిరిచువల్ ఎన్లైట్మెంట్, దివ్య జ్ఞానాన్ని పొందడానికి ఎవరైతే ఆశిస్తూ ఉంటారో వాళ్ళు దీక్ష తీసుకోవడానికి అర్హులుగా చెప్తుంటారు. దివ్య జ్ఞానం పొంది దాన్నే మనకి తద్విజ్ఞానం అని చెప్పబడుతూ ఉండేటువంటిది, భగవంతుని గురించినటువంటి జ్ఞానము. సో ఇంకా మనకి అలాగే మనము ఆ పరతత్వానికి సంబంధించినటువంటి దివ్య జ్ఞానం పట్ల అభిరుచి పొందినప్పుడు మంత్రదీక్షను పొందవచ్చు అని చెప్తారు. అటువంటి అంటే ఇక్కడ అలా ఉత్తమమైనటువంటి గురువును ఆశ్రయించి, అలాంటి సమయంలో గురువును ఆశ్రయించి మనకి మంత్రదీక్షను పొందాలి అని చెప్తారు. సో అందుకే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఈ అంశము తస్మాత్ గురుం ప్రపద్యేత జిజ్ఞాసు శ్రేయ ఉత్తమం. ఎప్పుడైతే పరతత్వానికి సంబంధించినటువంటి దివ్య జ్ఞానం పట్ల నిజమైనటువంటి అభిరుచిని మనం పొందుతామో అప్పుడు గురువుని ఆశ్రయించాలి. అప్రోచ్ది స్పిరిచువల్ మాస్టర్ అని చెప్పుతున్నటువంటిది. సో గురువు ఉపదేశాలను పాటిస్తూ మనము ఆధ్యాత్మికంగా పురోభివృద్ధి చెందాలి అనేటువంటిది చెప్తూ ఉంటారు. ఎందుకంటే ఆ కృష్ణ నామం ఎంత ఉదారమైందంటే అపరాధరహితంగా మనకి దశవిధ నామాపరాధాలు అని చెప్తుంటారు. హరే కృష్ణ మహామంత్రాన్ని జపిస్తే మనుషుడు ఆ కృష్ణనామానికి కృష్ణుడికి భేదం లేదనే ఆ అవగాహన స్థితికి క్రమం తప్పకుండా చేరుకుంటాడు అని చెప్తారు. మరి ఆ అవగాహన స్థితి చేరినటువంటి మధ్యమాధికారి భక్తునికి సాధకులందరూ ఎంతో గౌరవించాలి అని చెప్తూ ఉంటుంటారు. సో మరి అపరాధరహితంగా భగవన్నామ స్మరణ చెయ్యనిదే ఎవడు కూడా కృష్ణ భక్తి భావనలో మరి పురోగమించలేరు అని చెప్తూ ఉంటారు. దానికి చైతన్య చరితామృతము మధ్యలీలలో 22వ అధ్యాయము 69వ శ్లోకంలో చెప్పండి. యాహార కోమల శ్రద్ధ సే కనిష్ట జన క్రమే క్రమే తేహో భక్త హైబే ఉత్తమా. అల్పమైన శ్రద్ధ కలిగినటువంటి కనిష్టాధికారి అనబడతాడు. కానీ క్రమ పద్ధతిని అనుసరించడం ద్వారా అతడు ఉత్తమ భక్తుడి స్థితికి చేరుకుంటాడు. ఎందుకంటే మనకి ఇంతకుముందు కూడా చెప్పుకుంటాం భాగవతంలో, జన్మత అందరం కూడా శూద్రులుగానే ఉన్నటువంటి పరిస్థితి. సో కాబట్టి ప్రతి ఒక్కరు కనిష్టంగానే ఉంటాము. కానీ ఆధ్యాత్మిక పురోగతి అవగాహన కోసం ప్రయత్నం చేసి ఉత్తమ స్థితికి చేరుకోవాలి అనేటువంటిది మనకి చెప్పబడినటువంటిది. సో కానీ ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు 16 మాలలు జపం మాత్రమే ఇచ్చారు. అంతకుముందు వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు
64 మాలల జపం దీక్ష చెప్పేవారు వారు. కానీ ఎందుకంటే మనకు ఉన్నటువంటి ఈ కలియుగంలో ముఖ్యంగా పాశ్చాత్యులు వారికి ఉండేటువంటి పరిస్థితులలో ఎంతో కరుణామూర్తి అయినటువంటి శ్రీల ప్రభుపాదుల వారు మనకి దీన్ని తగ్గించి 16 మాలలు చేయడానికి, 64 మాలలు అంటే చూడండి, 16 మాలలు చేయాలంటే ఎంతో కష్టపడుతున్నాం మనం. కానీ భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క సమయంలో 64 మాలలు జపం చేసేవారు అని చెప్తూ ఉంటుంటారు. భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క సమయంలో వారు చెప్పినట్టు. సో ఇక్కడ మనకి శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క భక్తుడైనటువంటి శ్రీల సత్యరాజ్ ఖాన్ వైష్ణవుడిని ఏ విధంగా గుర్తించవచ్చు అని అడిగినప్పుడు మహాప్రభువులు వారు ఇచ్చినటువంటి ఒక సమాధానాన్ని ఇక్కడ శ్రీల సత్యరాజ్ ఖాన్ ఆయన అడిగినప్పుడు శ్రీ చైతన్య మహాప్రభువులు వారు చెప్పిన సమాధానం చెప్తారు ఇక్కడ. ప్రభు కహే యార ముకేశుని ఏక భార కృష్ణ నామ సేయి పూజ్య శ్రేష్ఠ సభాకార. ఒక వ్యక్తి నోటి నుండి కృష్ణ అనే పదము ఒక్కసారైనా వినవస్తే అతన్ని జనసామాన్యంలో ఉత్తమునిగా అంగీకరించాలి అని చైతన్య మహాప్రభువులు వారు చెప్పారు అని చెప్తారు. ఇంకా చెప్తారు ఆయన చెప్పినటువంటి అత ఏవ యార ముకే ఏక కృష్ణ నామ సేయిత వైష్ణవ కరిహ తహార సమ్మాన్. సో అలా మరి ఒక్కసారైనా ఆ భగవంతుడి నామంలో జరిస్తే ఈ జనసామాన్యం కంటే కూడా అంటే అపరాధరహితంగా, అందుకే చెప్తారు కృష్ణనామాన్ని జపించడంలో అభిరుచి కలిగినటువంటి లేదా అభ్యాసం చేత కృష్ణనామాన్ని ఇష్టపడేటువంటి వారిని మనం వైష్ణవులుగా అంగీకరించి కనీసం మనసులోనైనా వాళ్ళకి వందనం చేయాలి అని మనకి చైతన్య చరితామృతంలోనూ అలాగే చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా మనము 3 రకాలుగా ఉండేటువంటి భక్తులను ఏ విధంగా మనము ఆదరించాలి అనేటువంటి అంశాలను మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో సనాతన గోస్వాముల వారు మరి భక్తియుత సేవను 3 తరగతులుగా విభజించిన దాన్ని చెప్తుంటారు ఇక్కడ. శాస్త్రయుక్తి నాహి జానే దృఢ శ్రద్ధావాన్ మధ్యమ అధికారి సేయి మహాభాగ్యవాన్. శాస్త్ర జ్ఞానము దృఢంగా లేకపోయినను హరే కృష్ణ మహామంత్ర జపంలో దృఢమైన శ్రద్ధ కలిగిన వానిని, భక్తి యోగ నిర్వహణలో అచంచలంగా కూడా నిలిచిన వానిని మధ్యమ అధికారిగా పరిగణించాలి. అటువంటి వ్యక్తి మహాభాగ్యవంతుడు అని చెప్పబడినటువంటిది. సో మరి ఇంకా చెప్తున్నారు ఇక్కడ, శ్రద్ధావాన్ జనహయ భక్తి అధికారి ఉత్తమ మధ్యమ కనిష్ట శ్రద్ధ అనుసారి. సో మనిషికి గల శ్రద్ధను బట్టి అతడు కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అయినటువంటి భక్తుడుగా తెలియబడతాడు అంటూ చెప్తూ, సో ఇంకా చెప్పబడుతున్నటువంటి మరో అంశం ఏంటంటే, శ్రద్ధా శబ్దే విశ్వాస కహే సుదృఢ నిశ్చయ కృష్ణ భక్తి కైలే సర్వకర్మ కృతహయ. కృష్ణ భక్తిని చేయడం ద్వారా మనిషి సమస్తమైన అనుషంగిక కార్యాలు అప్రయత్నంగానే చేసినట్లు అవుతుంది. భక్తి యోగ నిర్వహణకు అనుకూలమైన ఈ సుదృఢమైన నిశ్చయమే శ్రద్ధ అనబడుతుంది అంటూ ఇక్కడ శ్రద్ధ, ఈ శ్రద్ధ అనేటువంటి అంటే ఆ కృష్ణ భక్తి భావనలో ఆ కృష్ణుడికి అనుకూలమైనటువంటి నిశ్చయం ఏదైతే ఉందో దానినే శ్రద్ధ అని చెప్తారు. అందుకే కదా భక్తిలో శ్రద్ధ విశ్వాసాలు అని చెప్తూ ఉంటుంటారు. సో మరి కృష్ణుడి యందు ఉండే శ్రద్ధ కృష్ణ భక్తి భావనకు ఆరంభ దశ అని చెప్తారు. శ్రద్ధ అంటే
సుదృఢమైన విశ్వాసము అని భావం. మరి శ్రద్ధావంతులైనటువంటి వాళ్ళు మనకి దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో ఏ అంశాలను చెప్పారో ఆ అంశాలన్నింటినీ కూడా మరి చక్కగా అనుసరిస్తారు. అంతేకాని సొంత వ్యాఖ్యానాలు ఏవి కూడా ఉండవు అని చెప్తారు. ఎందుకంటే అర్జునుడు కూడా భగవద్గీతలో చెప్తారు, మీరు ఏవి చెప్పావో అవన్నీ నేను అంగీకరిస్తూ ఉన్నాను అని చెప్తారు. ఓ కేశవ, ఓ కృష్ణ, నీవు తెలిపిందంతా సత్యమని నేను అంగీకరిస్తున్నాను అంటూ మనకి 10వ అధ్యాయంలో చెప్పబడినటువంటి అంశాన్ని మనం చూస్తాం. ఇక్కడ అర్జునుడు అంటాడు, ఓ కేశవ, ఓ కృష్ణ, ఐ టోటల్లీ యాక్సెప్ట్ యాజ్ ట్రూత్ ఆల్ దట్ యూ హ్యావ్ టోల్డ్ మీ. నీవు నాకు చెప్పింది ప్రతిదీ కూడా సత్యమని నేను అంగీకరిస్తూ ఉన్నాను. అందుకే చెప్తారు, భగవద్గీతను అర్జునుడు ఏ విధంగా అవగాహన చేసుకున్నాడో ప్రతి మానవుడు కూడా ఆ విధంగానే అవగాహన చేసుకోవాలి అని చెప్తారు. అందుకే చివరికి మనకి భగవద్గీతలో ఆయన చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పబడినటువంటిది. సో అన్ని ధర్మాలను వదిలేసి, సర్వ విధములైనటువంటి ధర్మాలను వదిలివేసి కేవలము నన్నే శరణు పొందు అంటే అదే చర్మ ఉపదేశంగా చెప్పబడినటువంటిది. సో ఎందుకంటే ఆ భగవంతునికి ఆశ్రయించి ఆ భగవంతుని భక్తియుత సేవలో ఆ భగవంతుని నామజపంలో పూర్తిగా నెలకొని, ఎందుకంటే ఈ కలియుగంలో మనకి కలి కల్మషాల నుండి బయటపడేటువంటి మార్గము ఆ భగవన్నామ స్మరణము. సో కనుక మనిషి హరే కృష్ణ మహామంత్ర జపంలో పూర్తిగా నెలకొన్నప్పుడు తన స్వరూపాన్ని మన యొక్క నిజమైనటువంటి స్థితిని క్రమంగా అనుభూతి మొనర్చుకుంటారు అని చెప్తుంటారు. ఆ హరే కృష్ణ మహామంత్రాన్ని శ్రద్ధగా జపించకపోతే కృష్ణుడు మనకి వెల్లడి కావించుకొనడు అని చెప్తూ ఉంటుంటారు. సో ఎందుకంటే కృత్రిమ విధానాల ద్వారా మనము భగవంతుణ్ణి అనుభూతి చేసుకోలేము అని చెప్తూ ఉంటుంటారు. మాయావాదులు చెప్తూ ఉన్నట్లుగా వీటన్నిటి ద్వారా మనం కనుకనే మరి మనం నిరంతరము కృష్ణనామాన్నే జపించాలి, కేవలము కృష్ణ ప్రసాదాన్నే తీసుకోవాలి, అన్యమైనది జపించడం కానీ అన్యమైన దానిని స్వీకరించడం కానీ చేయకూడదు అని చెప్తూ ఉంటారు. అలా చేయడాన్నే శ్రద్ధ అని చెప్తూ ఉంటారు. అటువంటి శ్రద్ధావంతులకు భగవంతుడు స్వయంగా తన యొక్క భక్తిని వెల్లడిస్తాడు అని చెప్తారు. మనకి భగవద్గీతలో కూడా 10వ అధ్యాయంలో చెప్తారు, నా యొక్క భక్తుల హృదయాలలో నేను ఉండి ఆ జ్ఞానజ్యోతిని వెలిగించి అజ్ఞానాన్ని తొలగిస్తాను అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనిషి తనను కృష్ణదాసుడిగా నిత్య కృష్ణదాసుడిగా తెలుసుకొని కృష్ణ సేవ తప్ప మిగిలినది ఏది నాకు అవసరం లేదు. ఎందుకంటే భగవద్గీత మనకి ఇంతకుముందు కూడా చెప్పినట్లు అన్యాభిలాషితా శూన్యం, కృష్ణ సేవ తప్ప మిగిలిన అన్ని అంశాలలో కూడా అతనికి ఇష్టాన్ని కోల్పోయి సర్వదా కృష్ణుని గురించి ఆలోచిస్తూ కృష్ణ నామాన్ని ప్రచారం చేయడానికి మార్గాలను అన్వేషిస్తూ శ్రీల ప్రభుపాదుల వారిలాగా ఇంకా ఆచార్యులాగా మన గురు మహారాజులాగా మన ఇస్కాన్ ఆలయ అధ్యక్షుల్లాగా ఇలా ప్రతిదాన్ని సో మరి కృష్ణ చైతన్య ఉద్యమాన్ని విస్తరింప చేయడమే భక్తుడి యొక్క ఏకైక కార్యం అని తెలుసుకోవాలి అని చెప్తుంటారు. కనుక మరి ఈ మిషన్లో అందరం కూడా పాలు పంచుకొని అందరినీ నలుగురికి ఈ కృష్ణ తత్వాన్ని కృష్ణ చైతన్యాన్ని తెలియచేయడానికి ప్రయత్నం చేయండి. భగవద్గీత గురించి తెలియచేయండి, క్లాసులు వినడానికి రమ్మనండి. ఎందుకంటే వారికి ఇవన్నీ తెలియదు. కొంతమందికి ఏదో ఈ భౌతిక జగత్తులో ఈ ఉండేటువంటి భౌతికమైనటువంటి సుఖాలు ఆనందాలు ఇవే శాశ్వతము అని భావించేటువంటి స్థితిలో ఉండేటువంటి వాళ్ళు. మరి అలాంటి వాళ్ళని, ఎందుకంటే వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవచ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః అంటూ చెప్తాం. పతిత జీవులను ఉద్ధరించే వాళ్ళే వైష్ణవులు. సో మరి వైష్ణవులు అని పిలుచుకోవాలి అని మనం మరి ఈ తత్వాన్ని నలుగురికి ప్రచారం చేస్తూ మరి నిజమైనటువంటి ఆత్మానుభూతి కలిగే విధంగా ఆ మహాభాగవతుడైనటువంటి భగవంతుని నైజాన్ని తెలుసుకొని ఆ భగవంతుని యొక్క సేవకులము మనమని తెలుసుకొని ఆయనకు సేవ చేస్తూ ఉండాలి అని చెప్తారు. సో ఈ విధంగా మనకి ఈ కృష్ణ భక్తి భావనలో మనము ఎలా భక్తులతో ఉండాలి, ఎలా అందరినీ గౌరవించాలి,
కానీ అందరికీ ఒకే స్థితిలో చేకూర్చకుండా ఎలా ఉండేటను మనం తెలుసుకోవాలి అనేటువంటిది శ్రీల ప్రభుపాదుల వారు రూపగోస్వాముల వారు 3 రకాలైనటువంటి భక్తులు. ఎందుకంటే మనము ఎవరిని కూడా అందరినీ ఒకే విధంగా చూడకుండా, అందరినీ గౌరవించాలి కానీ ఒకే విధంగా చూడకుండా, అలా అని చెప్పేసి కనిష్ట వారిని తక్కువ చేయకుండా, మధ్యముడిని అసూయతో లేకుండా, ఉత్తముడిని పరీక్షించకుండా వివేకంతో గౌరవించాలి. అదే భక్తి యొక్క సంస్కృతి అని చెప్పబడుతుంది. సో కనుక ప్రియమైనటువంటి భక్తులైనటువంటి మీరందరూ కూడా ఆ భగవంతుణ్ణి ప్రేమిస్తే మనం భక్తులను కూడా గౌరవిస్తాము అని చెప్తారు. సో మీరందరూ కూడా భగవంతుణ్ణి ప్రేమిస్తున్నారు కనుక ఈ భక్తులందరినీ కూడా గౌరవించేటువంటి స్థితిని మనం పొందుతూ ఉంటామని చెప్తారు. అంటే భక్తులను గౌరవించడం అంటే కృష్ణుని గౌరవించడము అని చెప్తూ ఉంటుంటారు. సో మరి ఇంతకు ముందు చెప్పినట్లుగా మన హృదయంలో అనవసరమైనటువంటి విషయాలకు తావు ఇచ్చినట్లయితే భక్తి ప్రవేశించదు. కనుక మన హృదయము ఈ నిందలతో ఒకరిని నిందించే, ఇతరులను నిందించేటువంటి స్వభావాలతో ఉండకూడదు అని చెప్తూ ఉంటారు. అలా ఉంటే మన యొక్క హృదయంలో భక్తి ప్రవేశించదు. మన హృదయం గౌరవంతో నిండి ఉంటే కృష్ణ కృప ప్రవహిస్తూ ఉంటుంది. తద్వారా మనం భక్తులందరినీ కూడా ఆదరిస్తూ ఉంటుంటాము. సో కనుక మరి మనము భగవంతుణ్ణి భగవంతుడు చెప్పినట్లుగా అన్ని ధర్మాలను వదిలేసి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి భక్తి వైపుకు, మన చర్మగమ్యమైనటువంటి ఆ భక్తి వైపుకు మరి పురోగమించాలి. మరి ఆ ఉత్తమాధికారి అయినటువంటి గురువును స్వీకరించి ఆయనను గౌరవిస్తూ ఆయన ద్వారా విషయాలను తెలుసుకుంటూ మనం భక్తిలో పురోభివృద్ధి చెందాలి అని చెప్తుంటాం.